শুধু উনি বেদে হানা ফইত্তো ন, উনি লইয়াবু কলবর জাগাত ঢুকি গেলে চোগে অটোমেটিক হাঁদিবো। কিয়া? এই পৃথিবীত হনো আফন নাই। উগ্গা জাতে পাক আফন, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি। এতল্লাই কবি নজরুলর গান ইবে, মুহাম্মাদের নাম জপেছিলি বুলবুলি তুই আগে, মুহাম্মাদের। পেয়ারা হাজরিন, যেই হারে সমাজত মাহফিল অর, ওই হারে আঁরার সমাজর মানুষ হেদায়ত ন অর। কিয়া? আঁরার সমাজত বিয়াগ্গুন নিজরে মুসলমান দাবি গইল্লেও চরিত্রগত ইসলামর আদর্শ মুসলমানত্তুন অভাব। যদিও বা নবীর আশেক দাবি গইল্লেও চারিত্রিকভাবে আঁরা নবীর আদর্শর অভাব। প্রত্যেক মুসলমানর ঘরত যন, আজিয়াত্তুন 20 বছর আগর ঘর আর বর্তমান ঘর আকাশ আর ফাতাল ডিফারেন্স, ঠিক কিনা? এত্তিয়ার মুসলমানর ঘরর দরওয়াজা আছিল দে বেড়া, চারো কিনারদি বেড়া, দরজাও বেড়া। বেশি দামি মানুষ ফইসা অলে ইবে গাছর দুয়োর দিয়ে দে। লোয়ার দরজা, এসএসর দরজা আছিল নি? এই সমত মাইয়াফোয়ালে ঘরত আজান দিবার আগে, আসসালাতু খায়রুম মিনান নাওম হইবার আগে, ঘুমত্তুন উডি দুয়ারদার খুলি দিয়ে, জানালা খুলি দিয়ে, মরদফোয়ালে ফোয়াছা লই মসজিদত গিয়ে, আর মাইয়াফোয়ালে গুরা গুরা মাইয়াফোয়াল লই সামনর যিয়ান আছে রুম বারান্দা হয়, ইয়োর ভিতর বেতর বানাইয়ে জায়নামাজ বিছাই নামাজত থিয়াই গিয়ে, ঠিক কিনা? আর এক্কানা হঅ। এই সমত চোরাইয়া আছিল দি বাত্তুয়া চুর। হন চুর? তোঁয়ারা ন চিনো দাদা? বাত্তুয়া চুর। ইতে চুরি গইত্তো আইবার আগদি হস্তর বেগ্গিন ফেলাই, গুরা মিক্কা ফেন উগ্গা ফিঁদি, সইর্ষের তেল মাখি সুরঙ্গ গরি ঢুকতো। ইতে ধরা হাইলে যেন হনিকে ইতারে আটকাইত ন ফারে ফান আর আগায় কি মাইত্তো? তেল মাইত্তো। আর এই সমত বেড়ার দরজা আছিল দি সামনদি, চোর ন ঢুকে, ডাহাইত ন আইয়ে। এহন মুসলমানর ঘরত সামনদি বিশাল বাউন্ডারিওয়ালা, চারো কিনারদি দেওয়াল, মাঝখানদি বিশাল লোয়ার গিরিল দেওয়া। ঘরর ভিতরে আগদি এক্কান এসএসর দরজা, ভিতরে এক্কান লোয়ার দরজা, তার ভিতরে গাছর দরজা। তারফরও মুসলমানর ঘর নিরাপত্তা নাই। হঅ না, নিরাপত্তা আছে না? নিরাপত্তাত্তুন বাঁচিবার লাই সিসি ক্যামেরা বোয়ার না? তারফরও চুরাইয়ে চুরি গরিয়ে বুইজ্জল দেহাই দেহাই যারগুন না? ন মাতে যারগুন না? তইলে বুঝি চঅ, এত্তিয়ার বেড়ার ঘর, বেড়ার দরজা, ওই সমত হনো ডর ন আছিল মাইয়াফোয়ালে। এই সমত ইসলামী ব্যাংক ন আছিল, পূবালী আর সোনালী আর গোধূলী ব্যাংক ন আছিল। এই সমত মাইয়াফোয়া মরদফোয়া গাছর সিন্দুক বানায়, গাছর সিন্দুক বানায় বানায় ঘরর সামনদি অথবা ভিতরে সিন্দুক ইবা রাইকতো। টিঁয়া ফইসা স্বর্ণ অলংকার সিন্দুকর ভিতর থাইকতো। ওই সমত চুরাইয়ে চুরি ন গরে, চুরি গরি ন ফারে, ঘরর ভিতর অশান্তি ন আছিল। জামাইয়ে বউরে তুই দুরি যা ন হয়, বউয়ে ইতারে তুই মরি যা গইয়া ন হয়, যাইয়েরে তাবিজ দোয়া ন গরে। জামাই আইবার আগদি মাইয়াফোয়া হানা ফিনা তৈয়ার গরি, স্বামীর লাই অপেক্ষা, স্বামীও বউর হক আদায় গরে। গোটা ঘরর ভিতর ভাই বোনর আন্তরিকতা, সমাজ পরিবর্তন, ফাড়ায় ফাড়ায় গোটা সমাজর ভিতর আল্লাহ এবং রসুলর জিকির চলে, ঠিক কিনা? আর এক্কানা বড় গরি। এতে আঁর ফোয়ার মতো এইল্লা ডিজিটাল হনো মাইকর এইল্লা মেশিন ন আছিল, বাক্স ন আছিল। শব্দ তরঙ্গ 800 টিঁয়া কি আছিল দি মেশিন। বিজিবি এক্কানা ডঁর মিকি 1250 টিঁয়া। ইয়ান হইদি 1999-র হতা, তো বউত কিয়ো ন অইয়ো। হয় টিঁয়া উগ্গো? 1250 টিঁয়া শব্দ তরঙ্গ 200 মেগাহার্টজ চলাইত্তো। এই মেশিন দিয়েরে ফারায় ফারায় এলান ন গরে, এভাবে লাইটিং ন গরে, হনোবতে ফানস ফাঁস ফাঁস মারি মারি ফানস বাত্তি ধরায়, হনোবতে দুয়ো আম গাছর উদ্দি লাগায়। এদ্দুরর মধ্যে নিদে অমুক হুজুর আইবো, শেরে মিল্লাত নঈমী সাব কেবলা আইবো, ইমাম আহলে সুন্নাত আল্লামা হাশিমি সাব কেবলা আইবো। এভাবে উন্নিদে 1 মাইল দূরত্বন আঁডি আঁডি মানুষ অল মাহফিলত যেতো, ঠিক কিনা? আর এক্কানা হঅ। এত্তিয়ার মাহফিল উনি মানুষ হাইনতো। এর আগর দিন মসজিদত ফজরর নামাজত মুসল্লি আছিল দে অনলি 10 জন। মাহফিল উনিয়েরে ফরর দিন যেত্তে গেইয়্যি দেহে দে মসজিদর ভিতর মুসল্লি দে 100 জন। বড় গরি হঅ। আর এক্কানা বড় গরি। এহন ফারায় ফারায় মাহফিল বেশি, ভাইরাল বক্তা আইলি 1 লাখ মানুষর, অনরা চকরিয়ার মাহফিল এক্কানত বাংলাদেশর মানুষ আছে দে 18 কোটি, এন্নে মানুষ অইয়্যে দে 25 কোটি, 7 কোটি হবরর ভিতর ঢুক্কি গুদে উনরে তুলিয়েরে কঙ্কাল বানাই তিয়া গরাই দিয়ে দইল্লা আছে না নাই? আর এক্কানা ন মাতে। হয় কোটি? আঁই হইদ্দে নি, হইদ্দে মিডিয়া। 25 কোটি মানুষ। তই এই 25 কোটি মানুষ অইয়্যে দে ভাইরাল আন্তর্জাতিক আলোচকর মাহফিলত 25 কোটি। এই 25 কোটি মানুষ অনর ফরে ফজরর নামাজত ইমাম মুয়াজ্জিন তো দুইজন ছাড়া আর মুসল্লি ফা ন যায়। তইলে বুঝো, 25 কোটির মাহফিলত মিছা আছিল দেই, মাহফিল কবুল ন অয়, হেদায়ত ন অয়। আর মাহফিলত মানুষ অইয়্যে দে 100 জন, মসজিদত মুসল্লি অইয়্যে দে 100 জন, ঠিক কিনা? আল্লাহ কবুল গরো। হষ্ট লান্নি হনো? এক্কানা হারাফ লাদে মানুষ আইবো। কিন্তু এক্কানা ছেঁচা বাংলা অইলে, ওই এক্কানা হরামিক্কা ধরি গিলি ফেলাইবার লাই আল্লাহ তৌফিক দঅক। বউত কেউ আঁরার দেশত এহন হায়াত বেচের, জন্নত বেচের। আটে বাজারে, আটে বাজারে আঁডি আঁডি জন্নত বেচের দে আছে না নাই? জন্নত ইন ইতার বড়দিন ব্যবসা দে, ধর আঁত্তু লই ফেলা জন্নত, তোরে আঁই গড়গড়াই ঢুকাই দিলাম, গড়গড়াই ঢুকাই দিলাম, হো হই, জন্নত, এন্ডে আটে বাজারে বেচের দে হতন আছে না নাই? আর এক্কানা হঅ। কিন্তু কোরআন শরীফে হদ্দে মৃত্যুর গ্যারান্টি আছে, হত্তে মরিবে হনো গ্যারান্টি? ন মাতর, হনো গ্যারান্টি? হষ্ট লান্নি হনো? চাই আরেকবার যদি দরুদ শরীফ ফরো, আঁই এক ঢুক ইঞ্জিলত তেল দিলে হনো গুস্সা লাইবো না? তইলে ফরো না, সালাতুন ইয়া। সালামি শেরে বাংলাতুর জনবাস। রসদ হরদম হাজারাজা গোলামশ, সালাতুন ইয়া। মাশাআল্লাহ। مل گئی ہے نبی کی، مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے، دور کر دی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ صلاتن یا۔ এক্কেনা চা হাইদ্দে হনো হারাফ লার না? চা হই বুলি হাইদ্দে এরি। আবার চা হালিয়ে হদ্দে দেহন না, সুন্নি মুলাইয়ে ফঁত ফঁত চা টানের, আঁরারে ফরাত দি। এতেল্লাই আগে ভাগে ফরাত দি হই বুলি হালি আর হনো দোষ? হনো দোষ? এক্কানা ইঞ্জিলত তেল দিলি ফেঁড়া যিন জমা আছে, এর মিক্কে গেলি গই, গলাও এক্কানা স্ট্রং মিক্কে অইবো দে এরি। সালাতুন ইয়া। পেয়ারা হাজরিন, মন্নান লাগাই দও। আঁরার নবী সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এলান গরের, ফরো না, قال رسول الله صلى الله تعالى عليه وسلم، من أحب شيئا أكثر যিকরা। বড় গরি হঅ সুবহানাল্লাহ। বন্ধুরে, নুরুন নবী, হায়াতুন নবী এলান গরের, ও মুড়িহাটর মুসলমান, এ মির্জাপুরর মুসলমান, ও হাটহাজারীর মুসলমান, আই ইমানওয়ালা, এই পৃথিবীর বুকুত যিবে যারে বেশি ভালোবাসে, যিবে যারে পছন্দ গরে, যিবে যারে মহব্বত গরে, ইবার তাজকারা, ইবার আলোচনা, ইবার গুণগান, ইবার গুণকীর্তন বেশি গরে। এ পৃথিবীর বুকুত আল্লাহ, তুঁই বেশি হারে ভালোবাসো? আল্লায় হদ্দে, আঁই এই পৃথিবীত আঁর মেহবুবে মুস্তাফারে ভালোবাসি। ও মদিনার রসুল, অনে হারে ভালোবাসন? আঁর নবী হদ্দে, এই জগতত আঁই নবীয়ে আঁর উম্মতরে ভালোবাসি। এই উম্মতঅল, তোঁয়ারা হারে ভালোবাসো? হদ্দে, আঁরা শুধু নবীরে জানত্তুন বেশি ভালোবাসি। আর এক্কানা বড় গরি হঅ। সাইয়্যেদুনা ফারুক আজম রাদিয়াল্লাহু তাআলা, আয় হায়, আঁর নবীর সামনে আইস্যি, ইয়া রাসূলুল্লাহ, এই জগতত আঁর সমস্ত ধন, আঁর সমস্ত মাল, সমস্ত কিছুত্তুন শুধু আঁর জানত্তুন, আঁর জান ছাড়া সমস্ত কিছুত্তুন আঁই ফারুকে আজম অনে নবীরে বেশি ভালোবাসি। আঁর নবী ডাক দিয়ে, এই ওমর, তুঁই এহনো প্রকৃতপক্ষে ইমানদার নঅ, মুমিনে কামেল নঅ। ও নবী, কেনে? ওমর রে, নিজর জানত্তুনও বেশি, মালত্তুনও বেশি, যতক্ষণ আঁই নবীর ভালোবাসা ন অইবো, অতক্ষণ তুঁই মুমিনে কামেল অইতা নঅ। ফারুক আজম ডাক দি, ইয়া রাসূলুল্লাহ, আঁর জানত্তুনও বেশি, আঁর মালত্তুনও বেশি, সমস্ত কিছুত্তুন আঁই ওমরর হাছে অনে নবী ভালোবাসা বেশি। আঁর নবী হদ্দে, এহন তুঁই মুমিন অইয়ো। আজিয়েত্তুন 9 বছর 3 মাস আগে এই অনর ইউনিয়ন পরিষদর ভিতরর মাহফিলত বয়ানি সাব হুজুর আছিল, আল্লামা নুরি সাব কেবলা আছিল। আঁই বয়ানি সাব হুজুরর ফরে আলোচনার এন্ডে নাত ইবা ফইজ্জিলাম, যিবা আঁর হর হামেশা, میرا اس گلی سے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، وہ جو عرشِ حق سے قریب ہے، میرے وردِ لب وہ ہے نبی، نبی، میرے وردِ لب وہ ہے نبی، نبی، میرا دل مقامِ حبیب ہے، میں مریضِ عشقِ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے وردِ لب وہ ہے نبی، نبی۔ صلاۃ یا হষ্ট নি হনো? শেষ গরি দিয়ুম না? আজি শুরু তো ন গরি। মানুষ আইবো না? আইবো দে না আল্লায় আনিবো দে? کیا محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ ঠিক কি না? আর এক্কানা হঅ। বউর ভার গলাইত ফারিবো না? কিয়া, ইতে তো ভার গো দে, ইতে আইয়ন্নান সম্ভব? শয়তানর বন্ধু মাজামিরর অনুসারী চাঁদ দোয়ানত বই লইয়ে দে। শয়তানে যিতারে ন ছারে ইতে আইত ফারিবো না? ন মাতের দে। এতল্লা কোরআনর আয়াত, ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين। আর এক্কানা হঅ না। ফুয়াউন বেশি ভালা দে। ফুয়া দেক্কো না, গুরা উন দেক্কো না, পাঞ্জাবিওয়ালা। আজিয়া যদি উনর ফেকেট ডঁর গরি দিবা দে। তোঁয়ারা কমিটির ফোয়ারে হইর, যে সমস্ত গুরা গুরা ফোয়াল মাহফিলত বই ডঁর ডঁর গরি দরুদ ফরিবো, ফেকেট দিবে দে দুয়ো। যেই ফোয়ালে হতা হইবো, ইতারে কিচ্ছু ন দিবে। উন ফোয়া ভালা দে দেক্কো না? একবার হঅ চাই সুবহানাল্লাহ। দেক্কো না, আওয়াজ বাইজ্জে দে না? আরো বাড়িবো। সালাতুন ইয়া। পেয়ারা হাজিরিন, মন লাগাই দঅ, সংক্ষেপ সময়, কারণ আঁর ফরে আঁর ভাই সাইফুল করিম কাদেরী সাব কেবলা আলোচনা গরিবো। মন লাগো, কারণ নতুন নতুন ফোয়াল আলোচনা ন গইল্লে উডিবো কেনে? শুধু শুধু ফুরন নুনে হাইলে অইবো না, ফুরন ভাত, ফুরন চইল। এ হতা ইয়ান হইলে অইতো ন। বউত সমত ফুরন চইল হা ন যায়, বাঁচদা দে। না? বেশি ফুরন অইলে ইবা হা যায় না। এতাল্লাই নতুন নতুন বাতলাই, এতাল্লাই নতুন ফোয়ালরও সুযোগ ন দিলে উডিবো কেনে? এতাল্লাই মাঝখানদি দি দি যাতে ইবে হাবাই দিত ফারে ফান। আমিন হঅ না। আর এক্কানা হঅ না। পেয়ারা হাজিরিন, ইবে যদি মাগরিব ফরে দিতাম দে মানুষ ন ফাইতো। এতাল্লাই আঁই হনমতে ইবের হাজিয়ান আনি দির, এলা ইবে আঁর হাজিয়ান হাবা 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 দিবো। আল্লাহ কবুল গরো। আর এক্কানা হঅ। পেয়ারা হাজিরিন, আল্লাহ হঅদে উদখুলু, প্রবেশ গরো, ফিস সিলমে, ইসলামর ভিতরে, কাফফা, পরিপূর্ণভাবে, পূর্ণাঙ্গ রূপে, একেবারে খাস গরি, পরিপূর্ণভাবে ইসলামত ঢুকো। আবার হঅদে, ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান, শয়তানর পদাঙ্ক অনুসরণ ন গরিগো। ও আল্লাহ কিয়া? হঅদে, ইন্নাহু লাকুম আদুউম মুবিন। শয়তান মেহবুবে মুস্তাফার উম্মতল্লাই প্রকাশ্য দুশমন, ঠিক কিনা? আর এক্কানা হঅ। তোঁয়ারাত্তুন ওয়াজ মনত আছে না ন জাইন্নুম। আজিয়েত্তুন 2019 সালর, 2019 সালত মীরজাফর আব্দুল কাদের জিলানীর মাহফিলত আঁই হাদিস ইবে হইলাম, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা মালউন শয়তানত্তুন ফুছার লর, কাম আহিব্বাউকা মিন উম্মতি? ও শয়তান, তুঁই তো প্রকাশ্য দুশমন আঁর উম্মতর, আঁর উম্মতর ভিতরে তোঁয়াত্তুন বন্ধু আছে না? হঅদে, ইয়া রাসূলুল্লাহ, আশারু নফরিন, 10 প্রকারর বন্ধু আছে। হঅদে, কাম আ'দাউকা মিন উম্মতি? ও শয়তান, আঁর উম্মতর ভিতরে তোঁয়াত্তুন দুশমন আছে না? হঅদে, 20 নফর। নবী রে, আঁর উম্মতর ভিতরে এই শয়তানত্তুন 20 প্রকারর দুশমন আছে। ও শয়তান, মাইনষত্তুন বন্ধু বেশ থাহে, দুশমন হম থাহে। উগ্গা দুশমন থাইলে চলতে হষ্ট অই যায়। তোঁয়াত্তুন দুশমন বেশি, বন্ধু কা হম? হঅদে বন্ধু হম, আঁত্তুন দুশমন বেশ। ও শয়তান, 1 নম্বর দুশমন হন? হঅদে আনতা ইয়া মুহাম্মদ সাল্লাল্লাহু। নবী রে, এই পৃথিবীর বুকুত আঁই শয়তানর 1 নম্বর দুশমন অনে নবী। ও শয়তান কিয়া? নবী রে, অনে আইবার আগে আঁই ঈসা নবীর ফরে গোটা পৃথিবীর ভিতরে লাত, উজ্জা, শামস, দুর্গা, হালি, সরস্বতী, এভাবে বানাই বানাই আঁই মানুষ অলরে এক আল্লাহর পরিবর্তে 360 মূর্তির ফুজা গরাই আঁই বিয়াগ্গুনরে বেদ্বীন বানাই ফেলাইলাম। আঁই শয়তানে সাফা পাহাড়, মারওয়া পাহাড় দুয়া মূর্তি লাগাই মানুষরে ফুজা গরাই, আঁই মানুষদি সূর্য ফুজা গরাই, চন্দ্র ফুজা গরাই, নয় নয়, কাবার চতুর্দিকে মূর্তি লাগাই মানুষরে আঁই ঘুরাফেরা গরাই। আঁই শয়তানে মার লই ফুতত্তুন আলাদা গরি, বাফত্তুন মাইয়াফোয়ারে আলাদা গরি, বাফর নিজ হাতদি নিজর ছোড মাইয়াফোয়া জন্ম লইয়ে দে মাইয়াফোয়ারে জিন্দা কবর দিয়াই আঁই শয়তানে, বইন বেশি সুন্দর অলি ভাইয়ুরে দি বিয়া গরাই, আঁই নিজর আফন ভাইয়ুরে দি বিয়া গরাই, শরাব মদরে আঁই হালাল গরাই, জেনার বাজার ওপেন গরাই, সুদ আর ঘুষরে বাড়াই ফেলাই। কিন্তু খাজা আব্দুল্লাহর ঘরত আমেনা খাতুনে জান্নাতর শেকমদি, আঁনে নবী দুনিয়াত আইয়েরে এই নাপাক জমিনানরে মসজিদ বানাই ফেলাইয়্যোন। আর এক্কানা গুরা গরি হঅ। হষ্ট লান্নি হনো? মন লাগাই দঅ। শুধু উনি বেদে হাঁদা ফইত্তো ন। উনিলে এগু কলবর জাগাত ঢুকি গেলে চোগে অটোমেটিক হাঁদিবো। কিয়া? এই পৃথিবীত হনো আফন নাই। উগ্গা জাতে পাক আফন, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি। এতল্লাই কবি নজরুলর গান ইবে, মুহাম্মাদের নাম জপেছিলি বুলবুলি তুই আগে, মুহাম্মাদের বুলবুলি, তাই কি রে তোর কণ্ঠে আজো, তাই কি রে তোর কণ্ঠে আজি এত মধুর লাগে ওরে, এত মধুর লাগে। মুহাম্মাদের নাম জপেছিলি বুলবুলি তুই আগে। সালাতুন ইয়া। এ বন্ধুরে, নুরুন নবী, হায়াতুন নবী, এক নম্বর দুশমন শয়তানর, ইয়ত্তুন নুক্তা। নবী যদি শয়তানর দুশমন অয়, তোঁয়ারা কি শয়তানর বন্ধু অইবা দে না? আর এক্কানা হঅ, ইমানদার কি শয়তানর বন্ধু অইত ফারে না? তইলে বন্ধু হারা আলোচনাত আইয়ুন। মুমিনু, এক নম্বর হইলাম দে আঁর নবী দুশমন। ও শয়তান, এক নম্বর বন্ধু হন? ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর ইমামুল জায়ের, অত্যাচারী মানুষ, অত্যাচারী শাসক, জুলুমবাজ শাসক, আঁই শয়তানর বন্ধু। নবীরে, অনর উম্মতর ভিতর যেই মানুষ জুলুম গরে, অত্যাচার গরে, গরিবর সম্পদ আত্মসাৎ গরে, গরিবর জাগা দখল গরে, যিবা ভূমিদস্যু আছে, যারা মানুষর রক্ত চোষা মানুষ আছে, যে সমস্ত উম্মত মানুষর উদ্দি জুলুম গরে, জালেম, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। এহন তোঁয়ারা হঅ, এই পৃথিবীর বুকুত শয়তানর বন্ধু আছে না নাই? আরো বড় গরি হঅ। মানুষর জুলুম গরে দে, অত্যাচার গরে দে, নিপীড়ন গরে দে, জাগা জমিন দখল গরে দে, এইল্লা মানুষ সমাজত আছে না নাই? তই ইবারে দেইলে কেন গরিবা? ইবারে দেইলে আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। ইবারে দেইলে তুঁই আউযু বিল্লাহ ফরিবা। ইবারে আস্তাগফিরুল্লাহাল আযীম, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ ফরিবা। কিয়া? আল্লাহ যেন ইবারে হেদায়েত গরি, জালেমর অন্তরগান মদিনাওয়ালার প্রেমন দি শীতল গরি দে। আর এক্কানা বড় গরি হঅ। পেয়ারা হাজিরিন, আঁর নবী হদ্দে শয়তান, দুই নম্বর দুশমন হন? এক নম্বর দুশমন আঁই, কিয়া জমিনান মসজিদ বানাই দে। দুই নম্বর আঁই তোঁয়ার এক নম্বর দুশমন, কারণ আঁই নবী আঁর উম্মতল্লাই পৃথিবী বাসা ইসলাম আইন্নি দে। আইয়ো এ মুহুরীহাটর মানুষ, ইসলাম শব্দর শাব্দিক অর্থ আঁরা বেগ্গুন জানি শান্তি। ইসলাম অর্থ শুধু শান্তি ন, ইসলাম অর্থ মানবতা, ইসলাম অর্থ একতা, ইসলাম অর্থ সাম্যতা, ইসলাম অর্থ শালীনতা, ইসলাম অর্থ একতা, ইসলাম অর্থ উদারতা, ইসলাম অর্থ বদান্যতা, ইসলাম অর্থ শৃঙ্খলা। এহন তোঁয়ারা হঅ, মুসলমানর ফারা যে ইসলাম ধর্ম গ্রহণ গরি, মুসলমানর ফারায় ফারায়, মুসলমানর ঘরে ঘরে যঅ, ইসলাম গ্রহণ গরনর ফরেও মুসলমানর ঘরত শান্তি আছে না? ন মাতের? শান্তি আছে না? মানবতা আছে না? একতা আছে না? সাম্যতা আছে না? বদান্যতা আছে না? নাই, নাই। ইসলামর কারণে আজি মুসলমান ইসলাম ছাড়ি দনে, মুসলমানর ঘরত ইহুদিয়ত, নাসরানিয়ত তথা পৌত্তলিক ঢুকি গিয়ে, মুসলমান এক আল্লাহর বিপরীতে অসংখ্য মূর্তি রাহি রহমতের ফেরেশতা আসা যাওয়া বন্ধ গরি দিয়ে, ঠিক কিনা? আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, মন লাগাই দন। এ শয়তান, আঁই নবী তোঁয়ার এক নম্বর দুশমন, কারণ আঁই নবী আঁই তোঁয়ার আঁর উম্মতল্লাই উগ্গা সংবিধান আইন্নি, ইবার নাম কোরআন। بل هو قرآن مجيد في لوح محفوظ। যিবা লওহে মাহফুজ সংরক্ষিত ওই কোরআন, যিবা থিওরি, যিবা সংবিধান, আঁই আঁর উম্মতল্লাই এন উগ্গা কিতাব আইন্নি দি, আল্লাহ হদ্দে নবীরে, ইবা এন কিতাব, ذلك الكتاب لا ريب فيه هدى للمتقين। ইবা এন উগ্গা কিতাব, যিবার ভিতর সন্দেহের হনো অবকাশ নাই, হনো অবকাশ। আল্লাহওয়ালা, নবীওয়ালা, ওলিওয়ালা, আশিকে রাসূলুল্লাহ, পথ প্রদর্শক। বড় গরি হঅ। আর এক্কানা। পেয়ারা হাজিরিন, এই কোরআন সমস্ত নবীর কিতাব দি 103 কিতাব, উন রদবদল অইয়ে, আঁর নবীর কিতাব দি 1500 বছর অইয়ে। এই কোরআন 1500 বছর ফরে শয়তানর উগ্গা বন্ধু, যিবা ইন্টারন্যাশনাল মুফাসসির, যিবা হতা হইতে কোরআন হই ন ফারে, করান হয় দে। কোরআন শব্দ শুদ্ধ গরি হই ন ফারে, করান হয়। ইবা হদাই 3 বছর কোরআন ইবা রিসার্চ গইত্তে গইত্তে দেইলাম দে, এই কোরআনর ভিতরে 53 ভুল আছে। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা হঅ, আর এক্কানা হঅ। গোটা কোরআনত আল্লাহ হদ্দে, ذلك الكتاب لا ريب فيه هدى للمتقين। ইবা এন কিতাব যিবার ভিতর সন্দেহের অবকাশ নাই। ইবা আল্লাহওয়ালা, নবীওয়ালা, আশিকে রাসূলুল্লাহ, পথ প্রদর্শক। কিন্তু এই মোল্লা হদ্দে কোরআনত 53 ভুল আছে, যিবা কোরআন ভুল আছে হয়, ইতার ইমান আছে না? আর এক্কানা হঅ। এতল্লাই ইতে ট্যাবলেট বিয়ারি। কি বিয়ারি? ন মাতো দে, ইতে কি বিয়ারি? ইতে বাবা বিয়ারি, ইতে ট্যাবলেট বিয়ারি। ইতার ফিছদি নমাজ ফইল্লে নমাজ অইতো ন, ঠিক কিনা? আর এক্কানা হঅ। কিয়া? বানা হইন্নি। والعالم الذي صدق الأمير على جوره। শয়তানে হদ্দে নবীরে, অনর হদুন উম্মত আছে, উম্মতর আলেম আছে যারা, ইবার লই আঁডি আঁডি, ইবার লই বাইল দি দি, ইবার গোফন হতা বেগ্গিন লই আমির অলর হাছে যায় হয়। হানিকুন ইবার চাদরর তলে ঢুকে, হানিকুন ইবার চাদরর তলে ঢুকে, হানিকুন ইবার চাদরর তলে ঢুকে, ইবার বিরুদ্ধে ইবারে হয়, ইবার বিরুদ্ধে ইবারে হয়। এভাবে সমাজর ভিতর মানুষর বিরুদ্ধে হই হই বেগ্গুনর মাথাত নুন রাহি বরই হাদে হদুন আলেম আছে না? ন মাতর, আছে না? এগুন আলেমে সু, এগুন আলেমে, ওই আলেম অল কিয়ামতর মাঠত তোঁয়ারা মির্জাফরর মাইয়াফুয়া অল, আগে, এহন তো গ্যাস আগি, আগে তো গ্যাস ন আছিল। ওই সমত মাইয়াফুয়া অলে গাছ আইনলি, লাহরি আইনলি, চুলত ঢুকাইবার আগে মসর মসর ভাঙি ভাঙি ঢুকয়। কি রে বউ, লাম্বা লাহরি ভাঙর কা? হদ্দে ন ভাঙিলি দিয়ুম কেনে? ভাঙি ভাঙি ছোড গরি গরি ঢুকাই দিদি সহজল্লাই। ঠিক তেমনি ভাবে জাহান্নামর ফেরেশতা অলে ওই আলেম যারা সমাজর ভিতর বিভ্রান্ত গরে, নবীরে রায়েনা রাখাল ডাহে, নবীল উম্মি নিরক্ষর, আলিফ বা তা সা ন জানে হয়, নবীর শানত কটূক্তি গরে, নবী মুস্তাফার জাদুঘর হয়, নবী উম্মতর কল্যাণ তো দূরর হতা, নিজর কল্যাণ গইত্তে অক্ষম হয়। ওই সমস্ত মৌলবি যারা মিলাদুন নবী দেইলে বেদাত হয়, আর মন্দিরত যাই গীতা পাঠ গরে, ওই আলেমরে ওই জাহান্নামর ফেরেশতা মুচড়ি মুচড়ি ভাঙি ভাঙি জাহান্নামত ঢুকাইবো দে, ঠিক কি না? আর এক্কানা বড় গরি। কিয়রে হনো গাইল দিন্নে? নাম ধরিন্নে? চাইয়ো আবার হদে সুন্নি অলে গাইল দে, আসলে কি গাইল না? আল হক্কু মুররুন, হক কথা তিতে অইলেও গিলি ফেলা ফরে। যেন ফুয়া বেগ্গুন মাহফিলত আইয়ন না সম্ভব ন। কিয়া? ইন ফুয়ার দুষ ন, লইয়র দুষ। আগর গৌসুল আজমর মা, গৌসুল আজমরে ফেডত লই 18 মাস, 9 মাসে 18 ফারা কোরআন ফইজ্জে দে, ইবা মক্তবমুখী অই গৌসুল আজমর বাবা ফুয়ারে মাদ্রাসাত নিয়ে দি মাদ্রাসামুখী অই, গৌসুল আজমর বাবা ফুয়ারে দিনি হাজত লগাই দি ফুয়া দিনি হাজত আইস্যি। আর এহনর মা ফুয়া ফেডত লই কোরআন ফরে দে ন, ফেডত লই ডন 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 গরি মার্কেটে মার্কেটে দুরে দে। যেই মা ফুয়া ফেডত লই রাস্তা রাস্তায় দুরে, ওই ফুয়া দুনিয়াত আইলে মাহফিলত বইস্তো ন, রাস্তায় রাস্তায় দুরিবো দে, ঠিক কি না? ইয়ান ফুয়ার দুষ ন, হার দুষ? গুরার হঅ না, হার দুষ? এতাল্লাই হদে সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। মা বাপ ভালা অইলে ফুয়াছা ভালা অয়। এতাল্লাই সিডিঙ্গেত হদে ভালা লই আঁডিলি। ওমা জানে দে। ভালা লই আঁডিলি হাইবারটার ফান, আর অমাইনষর লই আঁডিলি হাঁডা যাই হান। এতাল্লাই বুঝলো, আগরকার মা ফুয়াল্লাই মাইয়াফুয়া তোয়াইতে গেলে নেককার ফুয়া তোয়াইতো দে। ও মাইয়াফুয়া, কোরআন ফরি জানস না, নামাজ জানস না, কোরআন ফরি জানস না, হয় ফসল তো। কিয়া? সৎসঙ্গে স্বর্গবাস দে। ঘরর মাইয়াফুয়া যদি ফুতুল্লে আনিবার আগে মাইয়াফুয়া যদি যাচাই বাছাই গরি আনে, ওই মাইয়াফুয়া সংসার সুন্দর গরে, ঠিক কি না? আর এক্কানা হঅ। আর নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র জশ্নে জুলুসে ঈদে মিলাদুন্নবী। সালাতুন ইয়া। সালামি শেরে বাংলা তুর জানাবাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া। হষ্ট নি হনো? শেষ গরি দিয়ুম না, কারণ টাইম তো এশা পর্যন্ত, time to time, এক্কে এক্কে গইত্তাম ন, মুমিন মন লাগাই দঅ। আঁর নবী সরওয়ারে কায়নাত, শামসুদ্দোহা ও শয়তান, আলেমর ভিতর আঁর দুশমন যারা, এগুন আঁর ন, আঁই নবী ইতারার ন। এহন ও শয়তান, আঁই নবী তোঁয়ার এক নম্বর দুশমন। কিয়া? আঁই নবী কোরআন আইন্যি দি, কোরআন ইবে সংবিধান। নয়, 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 শয়তান রে, আঁই মদিনার রসুল তোঁয়ার এক নম্বর দুশমন। কারণ আঁই আঁর উম্মতল্লাই ফাঁচ ওয়াক্ত নামাজ আইন্যি। মুহুরীহাটর মানুষ অল নামাজ ফরিবো দে ফাঁচ ওয়াক্ত, আমলনামার সওয়াব তুলিবো দে 50 ওয়াক্তর। বড় গরি হঅ। আর এক্কানা হঅ। আঁই নবী তুঁই শয়তানর এক নম্বর দুশমন। কিয়া? আঁই নবীরে আল্লাহ রফাতু যিকরা হয়, আঁর শান মান বাড়াই দিয়ে দে, তোঁয়াত্তুন সইজ্য নয়। এতাল্লাই যারা মিলাদুন নবীর জুলুস দেহি সইজ্য নয়, মিলাদুন নবীর জুলুসর গাড়িত গরম ফানি মারে, বুঝি লইবা দে ইবা শয়তানর বন্ধু, ঠিক কি না? কিয়া নবীর মিলাদুন নবী দেহি জ্বলে দে, নবীর শান দেহি জ্বলে দে, যিবাত্তুন জ্বলে, ইবা নবীর বন্ধু ন, ইবা শয়তানর বন্ধু, ঠিক কি না? হষ্ট লান্নি হনো? ও শয়তান, দুই নম্বর হইয়ো, তোঁয়ার বন্ধু, ইবা অইলদে আলেম, তিন নম্বর বন্ধু হন? ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর তিন নম্বর বন্ধু অইলদে ওয়াল মুতাকাব্বির, অহংকার গরে দে, গর্ব গরে দে, যিবা হয় দে, আঁই 1990 সালত ইংল্যান্ডর ফুটবলর সেরা আছিলাম। 1990 সালত আঁই অক্সফোর্ড ইউনিভার্সিটির সেরা শিক্ষক অইলাম। আঁই 1990 সালত ইয়েন ইয়েন গরি গেলাম হয়। সমাজর ভিতরে বিভ্রান্ত দেহে, যিবা হদে চাঁদর ভিতরে অমুকরে দেহা গেইয়ে হয়, যিবা এভাবে সমাজর ভিতরে অহংকারী অহংকারী হতা হয়, সমাজ ডিভাইড গরে, এগুন অইলদে আঁই শয়তানর বন্ধু। নবী হদে এগুন তোর, আঁই নবীর ন। কিয়ামতর মাঠত উন আঁরে ফাইতো ন, আঁই উনর মিক্কে চাইতাম ন। এইল্লা 1990-র খেলোয়াড় আছে না নাই? ন মাতের দে। উন আইজো ন বুঝের দে আঁই হন্দে হন্দে ওয়াজ গরি। 1990-র ওয়াজ, মোমেন মন লাগাই দঅ। আঁরার দেশে যারা ওয়াল মুতাকাব্বিরু, অহংকার গরে দে, তাকাব্বুরি গরে দে, নিজত্তুন, ন মাতস, অভাব আছে না? দেহন না অরো, ডুয়াইয়ান খুবা, আমার এক টুসি মাইজ্জুম দে গালির ফাট টাইন্না ছিঁড়ি ফেলাইয়ুম হই। অহংকার দেহায় দে হদুন আছে না? ন মাতিস, টিঁয়া হদুন তো দে, টিঁয়া ঢালি দিয়ুম দে, জাগা ইয়া লইয়ুম দে লইয়ুম হই। মাইনষর জাগা দখল গরিবার লাই টিঁয়ার দাফট দেহায় দে আছে না নাই? এই বেশি ন মাতিস। আল্লাহ দিলে আঁত্তুন ফোয়া 10টা আছে, 10 বরাত মধ্যে তো 10টা দি দিন তো কাটার কাটার মারি গিয়ে। গুরাই ফেলাইবো দে হই। ফোয়া আসার ক্ষমতা দেহায় দে হদুন মানুষ আছে না? মাদ্রাসাত ফোয়া 500 তালি অইয়্যে, আতর মধ্যে ফাডা বাইজ্জা বাঁশ দিতে, অ ফুতাইন বাঁশ ল নামি যা। কিয়া তোরা বাঁশর অনুসারী, কিয়া তোরা আঁইটতে বইতে উরে নিচে ডাকে ফাকে শুধু বাঁশ, শুধু বাঁশ, শুধু বাঁশ। এতাল্লাই ফোয়া উনর জীবন অইয়্যে দে নাশ, জীবন অইয়্যে দে নাশ। এতাল্লাই সমাজর দেশ সর্বনাশ, ঠিক কিনা? আর এক্কান হঅ। আর সুন্নি হদে খবরদার, বাঁশ ন নিস, বাঁশ ললি বাঁশ ধাইবো, বাঁশ ন নিস। नबी का पसीने की खुशबू न मिलता, नबी का पसीने की खुशबू न मिलता, तो हम बेसहारों का क्या हाल होता। সালাতুন ইয়া। বাঁশ ন তোয়াইস, খুশবু তোয়া, কিয়া? যিবাত্তুন নবী মুস্তফার খুশবু লাগে, আয় হায়। যিবাত্তুন নবী মুস্তফার খুশবু লাগে, ইবা দামি, ঠিক কিনা? আর এক্কান হঅ। ইমামে আহলে সুন্নত হাশেমীর ইন্তেকাল, খুশবু, শেরে মিল্লাতর ইন্তেকাল, খুশবু, আজিজুল মিল্লাতর ইন্তেকাল, খুশবু, ইমাম শেরে বাংলার ইন্তেকাল, খুশবু, হযরত আমিনে মিল্লাতর ইন্তেকাল, খুশবু, আওলাদে মাইজভান্ডারর ইন্তেকাল, খুশবু। যেক্কে যাইবে যঅ, খুশবু আর খুশবু। কিয়া জীবন নান নবী নবী গইজ্জি দে? কিয়া যার ভিতর নবী তায়, ইবার শরীর ইয়ান খুশবুদার, বড় গরি হঅ। আর এক্কানা বড় গরি। আর যিবার ভিতর নবীর প্রতি দুশমন আদাওয়াতি, ইবার শরীর দি খুশবু ন বাইর অয়। কি বাইর অয় দে? বাসনা। সালাতুন ইয়া। পেয়ারা হাজরিন, আলোচনা মন লাগাই দঅ। আঁর নবী শামসুদ্দোহা এলান গরের, এ শয়তান, 3 নম্বর বন্ধু হইয়ু, 4 নম্বর বন্ধু হন? নবীর 4 নম্বর বন্ধু, والغني الذي لا يبالي أين من يكتسب المال। ওই সমস্ত ধনী অল যারা ধন অর্জনত হালাল হারাম ন চায়, মসজিদত যাইলে টিঁয়া ন দে, 5 টিক্কা ফইসা ঢাল মারে দে, মাহফিলত আইলে টিঁয়া খুঁজিলে ফকেট হালি বুলি হই গেটগারা মারে দে, আর নাট্য অনুষ্ঠানত টিঁয়ার ফোঁজা দে দে হদুন মানুষ আছে না? ন মাতের? আছে না? এগুন ওই সমস্ত ধনী অল আঁই শয়তানর বন্ধু। নবী হদে এগুন তোঁয়ার, এগুন আঁর ন। আঁই নবীর বন্ধু অইবো দে সিদ্দিকে আকবর। আঁর বিষয় এহন দে সিদ্দিকে আকবর। আইয়ুন আলোচনাত ঢুকো, মোমেনো, কারণ এহন বর্তমান সুন্নি অল, আঁরা সুন্নি অল, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার আদর্শত্তুন দূরে সরি গেই, যে কারণে যিন্দি ফর গুতো মারি চায় আঁরারে। কিয়া? হদে আঁরা ইমাম মুজাদ্দিদর অনুসারী অইতাম চাইলেও হইত ন ফারে। কারণ বর্তমান সুন্নি অল এহন মিডে বাজা চলে, যেক্কে যর এক্কে জুইত দিতো চাদে, যে কারণে সুন্নি অল যেক্কে যার লাঞ্ছিত। আলহামদুলিল্লাহ, আল্লাহর শুকুর, বর্তমান সুন্নি অল মুজাদ্দিদে মিল্লাতর আদর্শ, পীর যার যার সুন্নিয়ত সবার, বেয়াগ্গুন ঐক্যবদ্ধ অই সমাজ আবাদ গরের। বড় গরি হঅ, কেন বড় গরি? পেয়ারা হাজিরিন, মন লাগাই দঅ। সিদ্দিকে আকবর নবীর বন্ধু, 2 নম্বর ফারুক আজমর মতো আদলওয়ালা, উসমানে জিন্নুরাইনর মতো সাখাওয়াতওয়ালা, মৌলা আলী শেরে খোদার মতো নিজর জীবন কুরবানি করনেওয়ালা নয়, নয়, নয়। এইরকম বন্ধু যারা, এগুন নবীর লগে তায়। ও শয়তান, যারা আল্লাহর রাস্তাত খরচ গরিত ন জানে, এগুন আঁর ন, আঁই নবী ইতারার ন। কিয়া? বখিল মানুষ অল আল্লাহর দুশমন। আঁর আগের আলোচক বর্ণনা গইজ্জন। আইয়ুন ও শয়তান, 4 নম্বর হইয়ু, 5 নম্বর হন, ইয়া রাসূলুল্লাহ, ওয়াত তাজিরুল খায়েন, আমানত খেয়ানতকারী। এই বাংলাদেশর ভিতরে মানুষর সম্পদ আমানত দিয়ে দে, আমানত খেয়ানত গরে দে সংখ্যা আছে না নাই? আর এক্কানা, এই আমানত খেয়ানতকারী যারা আছে, এগুন শয়তানর বন্ধু। এদ্দুর বুঝিল, ব্যাখ্যা গইল্লে তোঁয়ারাত্তুন হারাফ লাইবো। হদে ইয়ান অমুক দলরে হঅর ফাল্লার, অমুকরে হঅর ফাল্লার, ন, ন, ন। নবীর হাদিস, ওয়াত তাজিরুল খায়েন, আমানত খেয়ানতকারী অল শয়তানর বন্ধু। তারপরে হন, ওয়াল মুহতাকির। যারা জিনিসর দাম বাড়াইবার লাই, জিনিসরে গুম গরি, গুদামজাত গরি, জিনিসর দাম 1 টিয়াত্তুন 20 টিয়া গরে দে। এদিন্নে বাংলাদেশর ঢাহাত হনো এক্কান ইস্কুলত বিমান ভাঙি ফইজ্জিল দে। এদিন্নে যেতে ফানির বোতল 19 টিয়া 70 ফইসা মাম, ইবা বেচে দে 40 টিয়া। আবার যুন ফেরেশ তেরেশ যুন 17 টিয়া 77 ফইসা, 80 ফইসা বেচে, ইবা বেচে দে 40 টিয়া। এই ফানি ইবা যেতে বিমান ফরি বিধ্বস্ত অই শত শত ফোয়াছা দগ্ধ অই আগুনে শহীদ অই, ওই ফানির বোতল সাংবাদিকে হদ্দে দেইলাম দে, উগ্গা ফানির বোতল কিন্নি দে 600 টিয়া দি, হ টিয়া? ফানির বোতল হ টিয়া? 40 টিয়া, ইবা হ টিয়া দি কিন্নি দে? তইলে যারা এভাবে জিনিসর দাম বাড়াইবার লাই জিনিস গুদামজাত গরি রাহে, এগুন হার বন্ধু? ন মাতের দে, হার বন্ধু? আইয়ুন তারপরে, এ বন্ধু, তারপরে হন শয়তান হর, ইয়া রাসূলুল্লাহ, ওয়া আকিলুর রিবা, যারা সুদ হায়, সুদির লই চলে, সুদির লই বই, সুদির লই আনে, সুদিরি ঘর ভাড়া দে, সুদিরি ভাড়া দে, সুদিত্তুন হই হই, ক্ষুদ্র ঋণ হই হই 30,000, 40,000 টিয়া লই লই মুসলমানর ঘরে ঘরে ক্ষুদ্র ঋণ হই হই মুসলমানর ঘরে সুদর বাজার ঢুকাই দিয়ে দে, আছে না নাই? আর এক্কানা হঅ, সুদ হাই নামাজ ফল্লি নামাজ অইবো না? এতাল্লাই যারা সুদি আছে, এগুন হার বন্ধু? আর এক্কানা হঅ, ইয়ত্তুন এ বুঝিলে বেদে, হন হন শয়তানর বন্ধু, ও শয়তান তারপরে হন, ওয়া শারিবুল খামরে, দিনর বেলাত আজি সাব, রাতের বেলা মদ হাদে, গাঁজা হাদে, বাবা হাদে, আছে না নাই? আর এক্কানা হঅ। শাহজালাল বাবা হলি হারাফ লাই, মাইজভান্ডারি বাবা হলি হারাফ লাই, আর উজুর যেত্তে দইজ্জি ফেডর ভিতর যেত্তে ঢুকে দি মেশিনত, দেহে দে গুন্নি গুন্নি ফোট্টা, হদে অ কাকু এগুলা কি? হদে এগুলাও বাবা। হদে বক, মাইজভান্ডারি বাবা হলি দিবে গুরা উগ্গা মানুষ, মানুষরে বাবা হলি তোত্তুন হারাফ লাই, ফেডর ভিতর যেগুন লইয়স উনর কা বাপ ডাহর, হদে উনর নাম বাবা ট্যাবলেট। উনর নাম কি? আছে না নাই? বাংলাদেশর যত অবৈধ বাবা বিয়ারি আছে, বিয়াগ্গুন দুশমনানে রসুল অল, ঠিক কিনা? আর এক্কানা বড় গরি। ও শয়তান তারপরে হন, ওয়াল আক্কু লিওয়ালিদাইহি, নবীরে, যার লই মা বাফা অসন্তুষ্ট, যার উদ্দি মা বাফা অসন্তুষ্ট, যেই ফুয়াছা মা বাফর লই বিয়াদবি গরে, এহন রাস্তাঘাটে বউত ফুয়াছা মোটরসাইকেল চলাইতে গাড়ির তলে ঢুকি মরি যাগই দে, আছে না নাই? বুঁ গরি টান দি, ফুঁ গরি ঢুইক্কে গই, সুঁ গরি মাথা তেতা অই, আছে না নাই? ফত্যেক দিন এক্সিডেন্ট অদ্দে মোটরসাইকেলত। এই মোটরসাইকেল এক্সিডেন্টর ফিছনে কয়েকখান হারনর ভিতর একখান হারন নিশ্চয়ই ফুয়া অলে ঘরত্তুন বাইর অইবার সময় মা বাফরে হইয়েরে বাইর ন অয়। কিয়া? নবী হদ্দে, হনো ফুয়াছা ঘরত্তুন বাইর অইতে মা বাফরে হই বাইর অইলি, মা বাফর মুখত্তুন যদি ফি আমানিল্লাহ শব্দ বাইর অই যায়, ওই ফুয়ার মউত হনোদিন এইভাবে অইতো ন। কিয়া? ওই ফুয়া পৃথিবীর যেন্ডে যাইবো না কেন, মা বাফর বুকুত আইয়ন পর্যন্ত ওই ফুয়ার জিম্মা আল্লাহর কুদরতর হাতত। বড় গরি হঅ। আর এক্কানা বড় গরি। তইলে যেই ফুয়া অল গাড়ির তলে ফরি মরে, এগুনর ফিছনে যদি খুঁজো, ইতে মার লই বিয়াদবি গরে, বাফর লই বিয়াদবি গরে, মা বাফর হতা ন ফনে, আছে না নাই? এগুন হার বন্ধু? আর এক্কানা হঅ। এহন আইয়ুন, নবী শয়তানর 1 নম্বর দুশমন আলোচনা শেষ, একদম শেষ, 1 মিনিট। পেয়ারা হাজিরিন, শয়তানর 1 নম্বর দুশমন শয়তান। আঁর নবী, কিয়া আঁর নবী মসজিদ বানাইয়্যে, আঁর নবী নামাজ আইন্যে, আঁর নবী কোরআন আইন্যে, আঁর নবী শান্তির ধর্ম ইসলাম আইন্যে, আঁর নবী মা বাফর কদম মান জান্নাত বানাইয়্যে, আঁর নবীয়ে মা বাফর চেহারার মিক্কা চাইলে কবুল হজর সওয়াব দি, আঁর নবীয়ে আত্মীয়তার সম্পর্ক রাখিলে সওয়াবর ভাগিদার দি। নয় নয়, আঁর নবী এতিমর পক্ষে হতা হইলে নবী তার পক্ষে অই। নয় নয় নয়, যিবা কোরআন সুন্নাহ মতো চলে, ইবা জান্নাতি বুলি হই। যেই নবী আই এই সমাজ পরিবর্তন গরিগি, ইবা শয়তানর দুশমন। এহন নবী যদি শয়তানর দুশমন অয়, আঁরা তো নবীর উম্মত, আঁরা তো শয়তানর দুশমন, ঠিক কিনা? আর এক্কানা বড় গরি। ও শয়তান, 2 নম্বর দুশমন হন? ওয়াল আলিমু আল আমিলু বিল ইলমি, ওই আলেম অল যিবাত্তুন এলম আছে এবং আমল আছে, যিবা ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা, তারা আল্লাহরে ভয় গরে, তাহাজ্জুদ পড়ে, নবী নবী গরে, চকুর ফানি ফেলাই ফেলাই হাঁদে, মা বাবার খেদমত গরে, কোরআন তেলাওয়াত গরে, সমাজর ভিতর মুরব্বিরে সম্মান গরে, ওই আলেম নিজরে ছোট গরি সদা সর্বদা আল্লাহ এবং রাসূলর আদর্শ গ্রহণ গরে, ওই আলেম অল আঁই শয়তানর দুশমন। নবী হদ্দে বালা হইয়্যো, ওই আলেম অল আল উলামা ওয়ারাসাতুল আম্বিয়া, এগুন নবী অলর ওয়ারিস। বড় গরি হঅ, আর এক্কানা বড় গরি। 3 নম্বর হন, ইয়া রাসূলুল্লাহ, ওয়া হামিলুল কোরআন, ওই কোরআনর হাফেজ, ওই কোরআনর পাখি, যিবা কোরআন মুখস্থ গরিগি, কোরআন মতে চল্লি, মুখত নবীর সুন্নাহ আছে, চকুত নবীর আদর্শ আছে, শরম আছে, হাতত লজ্জা আছে, ফা দুনুয়ান সংযম গরি হাঁটে, যেই যুবক, যেই হাফেজ কোরআন সুন্নাহ মতো চলে, ওই হামেলে কোরআন আঁই শয়তানর দুশমন। নবী হদ্দে বালা হইয়্যো, আঁর উম্মতর ভিতরে যেই মা বাফে তার উগ্গা ফুয়া মাইয়াফুয়ারে কোরআনর হাফেজ বানাইবো, ইবারে সঠিক পথে চলাইবো, কিয়ামতর মাঠত ওই মা বাফরে আল্লাহ জান্নাতি তাজ ফরাইবো। আর এক্কানা বড় গরি হঅ। ও শয়তান, তারপরে হন, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর ওয়াল মুয়াজ্জিনু লিল্লাহি ফি খামসি সালাওয়াত, ওই মুয়াজ্জিন যিবা দৈনিক পাঁচবার আজান দে মানুষরে হেদায়তর দিকে, ইবা আঁর দুশমন। শেষ আলোচনা। আইয়ুন চাই, আঁই এই আদর্শ বিয়াগ্গিন সিদ্দিকে আকবরর হাছে আছে। এতাল্লাই আঁর আগের আলোচক বাজি আলোচনা গইজ্জে। সিদ্দিকে আকবরত্তুন তিন্নান জিনিস পিয়ারা। এক নম্বর, আঁর নবী শামসুদ্দোহার চেহারার মিক্কা চঅন কিয়া, নবী ছাড়া নাই জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার, নবী ছাড়া নাই চলো দুনিয়া। পেয়ারা হাজরিন, আঁর নবী ছাড়া উম্মতর হনো সাহারা, আস্তে গরি হঅ। অবুক এত্তর গরি, আরেক্কা আস্তে গরি হঅ। কিল্লাই বড় গরি হইলে তানে ককটেল ফুটাই দিবো, ডর লাগে। নবী ছাড়া উম্মতর হনো সাহারা। এতাল্লাই সিদ্দিক আকবর হদ্দে, এই জগতত আঁই সিদ্দিকে শুধু নবী নবী গইজ্জি দে কিয়া? নবী নবী যিবা গরে, যিবার লই নবীর লই তাল্লুক, ইবার লই নবীর লই হাশর অইবো। বড় গরি হঅ। আরেক্কানা। সিদ্দিকে আকবরর 2 নম্বর ইচ্ছা, ইয়া রাসূলুল্লাহ, আল্লায় আঁরে হালাল পন্থায়, আঁই আবু বকর হনোদিন হারাম ব্যবসা ন গরি। হালাল ব্যবসা, যেদুগুন টিঁয়া আছে, সম্পদ আছে, বিয়াগ্গিন অনর কদমত কোরবান। বড় গরি হঅ। 40,000 স্বর্ণ মুদ্রা নবীর কদমত কোরবান দিয়ে দে, ইবার নাম সিদ্দিকে আকবর। কোরবান তো দিয়ে দি নবীরে, মাইনষে সম্পদ দি শেষ অই যায়। আঁই শুধু দুরুত ন, আঁই আঁর মারও কোরবান, আঁর উগ্গো বেটি আছে 3 নম্বর, ইবার নাম আয়েশা, আঁর বেটিরেও অনর কদমত কোরবান। বড় গরি হঅ। আজান দে। আজান দিবো না? আচ্ছা, আজান চলক। আঁই এশার নামাজ 8টায়। তইলে আঁই ওই 7:50-এ ছাড়ি দিলি, তইলে বিয়াগ্গুন যারা সুন্দর গরি সুন্নত বগেরা। এন্ডে নামাজ অইবো না? আর কি? বাস, এর মধ্যে নামাজ অই যাইবো। একদম ইজি। বরাবর, বরাবর। হনো অসুবিধা নাই। বরাবর। তইলে এন্ডে নামাজ অইবো, বেগ্গিনে যাতে আঁরার হনো কিনেদ্দি বেঘাত ন অই ফান। আঁরার এশারের নামাজ এন্ডে অইবো এবং আঁরার মাওলানা সাইফুল। এহন আঁরার সমাজত আঁরার নবীর আদর্শ এহন আছে না? আছে না? ঘরত আছে না? আঁরগিন ন, অসুবিধা, ইয়াত বাদে মাইক ন চলে। বাস, বন্ধ। 5 মিনিট আঁরগান শোনো। আঁরো ঘরত, আঁরো সমাজত, হঅ চাই, প্রত্যেকর ঘরর মধ্যে কোরআন শরীফ আছে না নাই? ফজরর মধ্যে কোরআন শরীফ তেলাওয়াত অইয়ে না? আছে না? তইলে উডি গিয়ে। তইলে আঁর নবীর এক্কান আদর্শ আঁরো পরিবারত্তুন হজব, একেবারে বিলুপ্ত। 2 নম্বর, মসজিদ আছে, ফজরর নামাজত মুসল্লিও না, মুসল্লিও না। তইলে বুঝো, আঁরো সমাজত্তুন, এই আল্লার ঘরত্তুনও মুসল্লি আস্তে আস্তে বিলুপ্ত। ভাইয়ে বইনে আন্তরিকতা, ভালোবাসা এহন আগর মতো আছে না? ন মাতের, আছে না? ভাইয়ে তার বইনর হক দে না? হুজুরে হইয়ে বুলি হর বেগ্গিন। দে না? তো আঁরো সমাজর ভিতরে ইয়ান নাই। 3 নম্বর আইয়ুন, আঁরার আত্মীয়তার সম্পর্ক এহন আছে না? হনোদিন স্বামীয়ে তার বিবিরে সালাম দে না, বিবিয়ে হনোদিন স্বামীরে সালাম দে না। এই ফোয়াছাউন সালাম হত্তুন শিখিবো? প্রত্যেক সন্তানর প্রথম শিক্ষকর নাম মা এবং বাবা। মা যদি ফোয়াছার সামনদি বাফরে সালাম দে, বাফে যদি ফোয়াছার সামনদি ফোয়ার মারে সালাম দে, ফোয়াল চাই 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 বারমিক্কাই সালাম দিবো। ইয়ান অইলদে শিক্ষা। মা বাফে যেত্তে উগ্গোরে উগ্গো সালাম দে, মা হদে তুই মরি যা গই। এরফর হদে জামাই হদে তুই দূরি যা। ইন চাই চাই ফোয়াছা হদিন যেত্তে বড় অইয়ে, মা বাফ যেত্তে বুড়ো অইয়ে, হদে তুই বাইর অই যা গই, তুই দূরি যা গই। এক্কে হই হই মা বাফরে ঘরত্তুন বাইর গরি দে আছে না নাই? ইয়ানর দোষ ফোয়া ন, দোষ হন? মা বাফ হঅ না। এতাল্লাই মা বাফে যিয়ান শিখাইবো ফোয়াছা ইয়ান শিখে দে। অনে 5 নম্বর, আগর মাইয়াফোয়াল ফর্দা গরি উইট্টি, উজুর দেলি লুয়াই গেইয়ে, হনো মাজার দেলি ফর্দা গরি একসঙ্গে সালাম, মনে মনে সালাম দি গেইয়ে। এহনর মাইয়াফোয়া মাজার হঅ, মসজিদ হঅ, ফর্দা ফেলাই, চুলরে কুইজ্জা বানাই। ইদি আরো বিয়াগ্গিন ফেলাই, এরে আঁডি আঁডি ডান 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 গরি আঁডি দেবো দে আছে না না? আরেক্কানা হঅ, তো ইয়ানর দোষ কিন্তু হনো কিনা মাইয়াফোয়ার না, ইয়ান দোষ হার? বাফর হঅ না, মা বাফর। এবং যদি জামাই বিয়া গরে জামাই, এহন জামাই আগাত্তুন গুরা গুরি ফেলা, হদ্দে হুজুর, ইবার নাম হেলমেট। আগাত্তুন গুরা গুইজ্জে। হুজুর, ইবার নাম অইলদে কি এক্কান হয় তারা, এই এন্ডা ফরা দে। ইয়ানর নাম হদ্দে কিল্লা দিয়ে যে, হদ্দে হালা ন অইবল্লাই। এরফর অইলদে, উদ্দি হদ্দে ইবার নাম, ওই এনে সেন্টু গেঞ্জি, উদ্দি হোত্তা, হোত্তার ভিতর কোট, কোটর ভিতর আর উগ্গো। ফ্যান্ট তো আছে, হউগ্গো ফিন্দের। জুতার লই মোজা বেগ্গিন ফিন্দি আগাত্তুন গুরা গুরি, ইতে বউ অই উজু, ইতে বেগ্গিন হেজাব গরি। বউরে সুন্দর গরি শাড়ি এক্কান ফরাই, নাম বলে R15। ইয়ান ফিছদি উয়ো মিক্কে, নিচদি অইলদে গলন্নি মিক্কে। ইতে মাঝখানদি গলি যায়। ওই ফিছদি বউরে তুলি আডে বাজারে আঁডি আঁডি মাইনষরে বউ দাহা দে হদুন আছে না নাই? আর এক্কানা হঅ। যতবার চাই এতবার কবিরা গুনাহ, এই মাইয়াফোয়াত্তুন নেককার ফোয়া, আল্লাহওয়ালা ফোয়া, হাফেজওয়ালা, আশেকে রসুল ফোয়া বাইর অইতো ন, নতুন ফোয়া বাইর অইবো দে রাস্তায় রাস্তায় দুরইয়ে, আঁডইয়ে, মারইয়ে, হাডইয়ে, ঠিক কি না? এতাল্লাই ইয়ান দোষ ফোয়ার ন। ফোয়া হার, গুরার হঅ না দোষ হার? এতাল্লাই সাবধান। আইয়ুন জীবনান পরিবর্তন গরন। أنعم الله عليهم من النبيين। আল্লাহর অনুগ্রহপ্রাপ্ত যারা আছে, তারার ভিতর উগ্গো নবী অলর দল। আর যে নবী অলর নবী, ইমামুল আম্বিয়া, আঁরো নবী, বড় গরি হঅ। والصديقين, সত্যবাদীর দল, সত্যবাদীর যিবা ইমাম, والذي جاء بالصدق وصدق به, ইবার নাম সিদ্দিক আকবর, ইবাও আঁরো, বড় গরি হঅ। والشهداء, শহীদ অলর দল। আল্লাহ হদ্দে, بل أحياء ولكن لا تشعرون অথবা عند ربهم يرزقون। ইতারারে মরা ন হইয়ুন, জেতা, শহীদ অল জেতা। উন নিজ নিজ মাজার রওজা মুবারকত আল্লাহ রিজিক দে। শহীদ অলর ইমাম, ইবা ইমামুশ শুহাদা, ইমামে হুসাইন, ইবাও আঁরো, বড় গরি হঅ। والصالحين, অলি অল, অলি অলর ইমাম, ইমামুল আউলিয়া, ইবা গাউসুল আজম জিলানী, ইবাও আঁরো, বড় গরি হঅ। চাইরুয়া হারো? আঁরো হঅ না, চাইরুয়া হারো? এই চাইরুয়া আঁরো ফাই, চাইরুয়ার আদর্শ যদি গ্রহণ গরো, জীবন পরিবর্তন গইত্তে হষ্ট অইতো ন। আইয়ুন, জীবনান আলোকিত গরন। দীর্ঘ আলোচনা গরিবার হনো সুযোগ নেই। বক্তাও আলহামদুলিল্লাহ আছে। আর মাহফিল হনো রাইত অইতো ন, একবারে অতি অল্প সময় মাহফিল শেষ অই যাইবো। যারা মাহফিল ইন্তেজাম গইজ্জে, মাহফিলো যারা আইস্যন, আঁই অনরার শুকর আদায় গরির। অনরা আইস্যন দে না আল্লায় আইন্নি দে? এই এহন আজান দিবার আগদি হন হন যাইবে গো দে? হনে হনে যাইবে গো, আত তুলো চাই। যাইবে গো দে না? ন বুঝো দে। না, ন বুঝো দে, সিধে দে। ন যাইয়ো। নবীর মিলাদত বইয়ো, নবী একমাত্র তোঁয়ার সাপোর্টওয়ালা। কবরে, হাশরে, নশরে, প্রতিটা ক্ষেত্রে নবী ছাড়া তোঁয়ার হনো কুল কিনারা নাই। এতাল্লাই নবীরে জানত্তুন বেশি ভালোবাসো, নবীর আদর্শ গ্রহণ গরো, পাঁচ ওয়াক্ত নামাজ ফরো, কোরআন তেলাওয়াত গরো, মা বাফর সম্মান আর ইজ্জত বজায় রাখি মা বাফর সেবা গরো, আত্মীয়তার সম্পর্ক রাহো, বড়রে দেইলে সালাম গরো, ছোডরে আদর আর মোহব্বত গরো, সমাজর ভিতর ভালা হাজত হাত লাগো। টিঁয়া ফইসা আজি আছে, হালিয়া নাই। যেগিন নবীর মিলাদত দিয়ো এগিন তোঁয়ার, যেগিন একাউন্টত রাইক্কো উন তোঁয়ার ন। যুন খরচ গরিবে উন তোঁয়ার, যুন খরচ গইত্তো ন উন তোঁয়ার ন। এতাল্লাই তুঁই قوا أنفسكم, আগে তুঁই বাঁচো, নিজে বাঁচিলি বাফর নাম। আগে তুঁই বাঁচিবার চেষ্টা গরো, নবীর মিলাদত দি, নবীরে মোহব্বত গরি, তুঁই বাঁচনর ফরে وأهليكم نارا, পরিবার পরিজনরে বাঁচাই ফারিবে। আল্লাহ আজির মাহফিল কবুল গরো। আমিন, আমিন, আমিন। এই ইন্তেজাম কবুল গরো। আমিন। এশারর আজান অইয়ে, নামাজ অইবো, নামাজর ফর ফর ইনশাআল্লাহ পুরজোশ তকরির অইবো। অনরা মাহফিলত আইবেন, বইবেন, শরিক শামিল অইবেন। আল্লাহ কবুল গরো। এন্ডে জামাত অইবো ইনশাআল্লাহ। যাত্তুন উজু নাই উজু গরো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বাজে দেরি নি হনো? আসসালাম। আর উগ্গো মাইয়াফোয়া। ঠিক আছে, ওকে। এই ধরনের আলোচনার কারণে কি সমস্যা কি? আচ্ছা, শতান হতা হই দে, বহুত সমস্যা, ও সমস্যা কি আছে? হক কথার মধ্যে সমস্যা তা না। ইন আঁরে দিয়ো দে। ইয়ান আঁই কিছু ন হই দি, আঁই ন ফরি দি। যে মাহফিলত হক কথা হই ন ফারে, ইবে তো সুন্নি মাহফিল না। যাক।